ఈ ఆకుని వామాకు అంటాము. సో మీరేమంటారో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. దిస్ ఈజ్ ద బెస్ట్ హోమ్ రెమెడీ ఫర్ కోల్డ్, కాఫ్ అండ్ ఫీవర్. ఫస్ట్ మనం సిరప్స్ యూజ్ చేయకుండా ఈ ఆకుని పిల్లలకి కానీ పెద్దవాళ్ళకి కానీ తీసుకుంటే మ్యాక్సిమం 2 డేస్లో అండ్ మనకి కోల్డ్ ఉన్న, కాఫ్ ఉన్న, ఫీవర్ ఉన్న తగ్గిపోతుంది. పెద్దవాళ్ళు అయితే డైరెక్ట్గా 2 to 3 లీవ్స్ 4 లీవ్స్ కూడా డైరెక్ట్గా వాష్ చేసేసుకొని తినేసేయచ్చు. పిల్లలు డైరెక్ట్గా తీసుకోలేరు కాబట్టి వాళ్ళకి మనం రసాన్ని పట్టిస్తే మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ 3 times ఈ రసం పట్టించడం వల్ల కోల్డ్ అండ్ కాఫ్ నుంచి అండ్ ఫీవర్ కూడా బాగా యూజ్ అవుతుంది. ఒకసారి మీరు కూడా ట్రై చేయండి. ఈ విషయం చాలామందికి తెలియదు. వాళ్ళకి ఎవరికైనా కోల్డ్, కాఫ్ అండ్ ఫీవర్ బాగా ఎక్కువగా ఉంటే వాళ్ళకి ఈ వీడియోని షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.